คือสตาร์ทบ่ติดเนาะบาดนี้ เมื่อกี้ก็สตาร์ทดีๆ อยู่ ไอ้วิทย์ ไอ้วิทย์ เป็นหยังไงล่ะ สตาร์ทรถให้แน่ สตาร์ทมือบ่ติด เป็นหยัง สตาร์ทมือบ่ติด แม่น บ่รู้เป็นหยัง คือบ่สตาร์ทเท้า อ้าว สตาร์ทเท้าจังได๋ มันบ่มีแฮงสตาร์ท เอ้า สตาร์ทเท้าซึ่งบ่ได้ใช้แฮงดอกเด้ล่ะ แฮงบ่ถึง โอ้ย สตาร์ทง่ายๆ นึงเด้ล่ะ มาเฮ็ดให้แน่ จะเป็นโง่เนาะ เอ้ย จะเป็นโง่เนาะ เอ้ย ฟัง อ้าว บอกวิธีการสตาร์ทเท้าเด้อ มาเบิ่งง่ายๆ นี่ นี่ อันดับแรกจอดปุ๊บนี่ เฮ็ดมือแข็งๆ มือตรงๆ เห็นบ่ บาดนี้ก่อนเฮาสิสตาร์ทเท้าเนาะ เฮายกมือไหว้เพิ่นก่อน สาธุ ขออนุญาตแม่ย่านางก่อน ไหว้เพิ่นหยัง โอ้ย ขออนุญาตเพิ่นก่อน เฮาสิสตาร์ทเท้าเด้ เฮาสิสตาร์ทเท้า เฮาต้องขออนุญาตเพิ่นก่อน เบิ่งเด้อบาดนี้ ปึ๊บ กดสวิตช์ปั๊บ ปึ๊บ ยกขึ้น นี่เห็นบ่นี่ จะยกขาขึ้นอีหยัง เอาสิเกาหูมั้ง บ่ นี่เด้อบาดนี้ นี่ นี่ สตาร์ทเท้า เอาอีกเป็นจังซี่ จำไว้เด้อ เอาสตาร์ทเท้านะนี่ นี่ล่ะสตาร์ทเท้าของแท้ สิแม่นอยู่นะ โอ้ย เจ้าก็เนาะ เสียน้ำยางคนรู้จัก สตาร์ทเท้าจังซี่ บ่เอา บ่เอาดีกว่า แม่นบ่ จูงเอาดีกว่า จำเอาดีกว่า จำไว้เด้อ เฮ้ยเว้ย